హాయ్ ఫ్రెండ్స్, మనమైతే ఇంకొక చెరువు దగ్గర నుంచి 500 మీటర్లు అండి, 6 కిలోమీటర్ దూరం ఉంది. చేపల బ్యాగులు వేసుకుని తీసుకొచ్చాను, ఆక్సిజన్ కానీ ఏం లేకుండా, సిలిండర్ కానీ ఏం లేకుండా. చూద్దాం ఎన్ని బతికి ఏంటనేది. పట్టుకుని పద చూద్దాం ఫ్రెండ్స్. చెరువు దగ్గరికి అయితే వచ్చేసాము, ఒక్కొక్కటి విడిచిపెడదాం. నీటిలో వాటర్ పెట్టి నీటిలో పెట్టి బ్యాగ్ వాటర్ కొద్దిగా పట్టేసి నీటిలో పెట్టు. కౌంట్ చేద్దాం ఎన్ని చేపలు దొరికాయి ఏంటి అనేది. ఇంకా పెట్టు. ఓకే తీ. ఏంటది? మిరగాయ. ఒకటి కౌంట్ చేయి. పడేసారా 2. ఏడు 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 బొచ్చు. ఆగు. చూడండి ఫ్రెండ్స్, ఇవి అయితే బతికే ఉన్నాయి, ఏం ఫెయిల్ కాలేదు. 22 కానీ 23 24 25 26 27 28 29 30 31 32. ఇంకేముంది? బంగారు తీగ ఒకటి ఉందా? చూపించు. ఓకే రైట్. చూడండి ఫ్రెండ్స్, అందులో పడేసి బ్యాగులు పడి. చూడండి ఫ్రెండ్స్, ఇలా ఎందుకంటే మనకి ఇలా ఇంత 500 మీటర్స్ కాదు కదా, మనం 200 మీటర్స్ తీసుకొచ్చినప్పుడే మనకి చేపలు చనిపోయేవండి. ఎందుకంటే ఎండ ఎక్కువగా ఉండడం వల్ల చనిపోయేవండి. ఇప్పుడు వాతావరణం చూస్తే కనుక మనకి చూడండి చాలా మబ్బులై ఉన్నాయి కదా. ఇలా చల్లటి వాతావరణంలో చేపలు జర్నీ చేసాయంటే కనుక మనకి చాలా బాగుంటుంది. ఇలా చల్లటి వాతావరణం అయితే కొద్దిగా ఎక్కువసేపు బతుకుంటాయి. ఇలాంటి వాతావరణంలో మనం కూడా చేపలు చెరువులో వేసుకుంటే కనుక సెట్ అవుతాయండి. లేదంటే ఎండకి వదిలినప్పుడు వెళ్ళిపోతాయి, కానీ ఆ తర్వాత చనిపోతాయి. ఫ్రెండ్స్, థ్యాంక్ యూ, బాయ్. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మన దగ్గర అయితే అన్ని రకముల చేపలు కూడా అందుబాటులో ఉంటాయండి. భారతదేశం అంతటా కూడా మనం సప్లై చేస్తాం. ఒక ట్యాంక్ చేపలైనా మీ చెరువు దగ్గర సురక్షితంగా తీసుకొచ్చే బాధ్యత అయితే మాది. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. స్క్రీన్ పైన ఉన్న నెంబర్ కాంటాక్ట్ చేసి ఆర్డర్ చేసుకోండి.